할렐루야. 오늘 본문의 본교드린 말씀을 가지고 두 종류의 심음과 거둠에 대해서 하나님의 말씀을 드리겠습니다. 할렐루야. 오늘 이 시간 드리는 말씀은 하나님의 말씀을 여러분에게 전하고 있습니다. 또 여러분들은 하나님의 교회에 나오셨습니다. 교회란 말이 하나님의 초청 받아서 나온 모임을 교회라 하거든요. 그러니까 우리가 참 평범하고 보편적이고 일반적인 뜻만 바로 알아도 우리가 그냥 나온 것이 아니고 하나님이 나를 초청해서 응상비전교회에 내가 나왔습니다. 우리가 기도할 때도 주의하는데 그 주는 바로 하나님은 나의 주인이십니다. 할렐루야. 기도할 때 예수님을 찾는데 예수는 구원이십니다. 구원자. 예수님은 나의 구원이십니다. 우리가 하나님 함께 하신다고 말씀하시죠. 임마누엘 주님을 믿으시거든요. 임마누엘은 주님이 나와 함께 하신다. 우리가 평범한 단어 같아도 이런 단어만 바로 알아도 우리가 살아계신 하나님을 바로 섬길 수가 있고 신앙생활을 바로 할 수가 있습니다. 그래서 임마누엘, 우리가 길을 갈 때도 때로는 임마누엘을 주님 함께 하시지만은 특별히 주님의 날에 예배 드릴 때는 사람들만 있는 것이 아니고 주님 말씀하신 대로 두세 사람이 내 이름으로 모인 곳에 나도 그들 중에 아니라 마태복음 28장 마지막 절에는 내가 볼지어다 내가 세상 끝날까지 너희와 항상 함께하리라. 잠잘 때도 항상이라고 말한 것은 잠잘 때도 길을 갈 때도 운전할 때도 특별히 예배 드릴 때 교회도 함께 하신단 말이에요. 근데 우리가 일반적으로 믿지 못하기 때문에 우리가 불신앙으로 많이 삽니다. 그래서 성경은 오인이 없는 한이 감사분도 없는데 그래서 복음이 필요해요. 복음. 이 땅에서 율법으로 윤리나 도덕적으로 하나님을 바로 섬길 수 있는 사람은 아무도 없습니다. 오늘 갈라디아서 말씀이 그렇습니다. 사도 바울은 전도자이고 선교사이기 때문에 가는 곳마다 교회가 세워집니다. 갈라디아라는 말은 어느 한 마을을 뜻하는 것이 아니고 큰 넓은 지역을 말합니다. 마치 경상북도나 경상남도처럼 예를 들어 양산 같으면 양산 지역에 많은 교회들이 세워져요. 그래서 사도 바울은 이 갈라디아 지역에 여러 교회를 세웠습니다. 사도 바울이 복음을 전할 때는 얼마나 그들이 복음을 잘 받았냐고 하면 사도 바울은 눈이 좀 어두웠거든요. 사도 바울의 전한 복음에 너무나 큰 은혜를 받고 눈까지 떼어주려고 했습니다. 그렇게 교회가 세워졌어요. 근데 사도 바울은 순회 선교사이기 때문에 교회를 세운 이후에 또 다른 지역에 가서 교회를 세우고 하는 가운데 소식을 듣자고 하니까 안 좋은 소식이 들려왔습니다. 율법주의자, 유대주의자들이 들어가서 사도 바울이 전한 복음을 비방을 하고 율법을 행하도록 할례를 받도록 했습니다. 그래서 사도 바울이 복음을 전해놓았는데 그만 그들이 다 돌아서가지고 어느 한두 교회가 두 교회가 아니고 갈라디아 지역에 있는 교회들이 모두 사도 바울에게 돌아서게 되었어요. 그래서 1장에 보게 되어지면 바울이 이렇게 말합니다. 그도의 은혜로 너희를 부르신 이를 이같이 속히 떠나 다른 복음을 따르는 것을 내가 인사하게 여기노라. 말했습니다. 오늘도 예수들을 바로 믿지 못하게 되어지는 조금 전에 말씀드린 것처럼 예수님이 바로 구원입니다. 임마누엘 예수님이 함께 하십니다. 또 교회는 살아계신 하나님의 교회입니다. 바른 믿음을 가지지 아니하게 되어지면 때로는 바로 들어도 바로 알아도 걸핏하며 떠나가고 또 복음의 진리를 잘 알지 못하고 우리 예수님 때도 그랬죠. 70명의 사도까지라도 십자가의 복음을 바로 이해하지 못하니까 예수님 어려운 말씀하신다고 70명의 제자들이 다 떠나가 버렸어요. 사도 바울은 노예도 그랬습니다. 디모데후서 4장에 보면 며칠 전에 우리 사랑하는 정칠 목사님이 말씀하실 때 큰 은혜 받았는데요. 사도 바울이 노예, 많은 그의 제자들이 사도 바울을 떠나버렸습니다. 때로는 저와 여러분들도 진리로 바로 알지 못하게 되거든요. 그 진리가 하나의 나에게 참된 진리가 되지 못하고 일반적으로 지식으로 아는 것이 되어가지고
지식하고 우리가 믿고 따르는 것은 다른 것입니다. 머리로 아는 것은 누구나 다 머리로 알 수가 있어요. 오늘 드려지는 예배도 하나님 이곳에 임나으로 계시기 때문에 내가 이곳에 예배드린다 하면 믿음으로 예배가 드려지게 됩니다. 마음이 숙연해지게 되고 주님 이곳에 함께 계십니다. 우리가 교회 출발할 때도 주님날 초청해서 내가 초청받아서 주님 앞에 간다고 믿어지면 옷부터 다릅니다. 얼굴부터 다릅니다. 주님 날 초청해서 부르셨구나. 제가 자주 말씀드리지만 청와대에서 한번 초청해 보세요. 얼마나 준비해서 가겠습니까? 흥분해서 가겠습니까? 창조주 하나님이 날 초청해서 부르는데도 마음에 감동이 없으면 안 돼요. 그래서 그 감동을 받은 분들은 일찍 준비해서 마음을 준비하고 옷 메시를 준비하고 그리고 시간을 최대한 준비해서 그것이 바로 교회를 바로 알고 예배드리는 것입니다. 그러니까 갈라디아 교회들은 사도 바울에게 진리의 복음을 들었음에도 불구하고 율법주의자들은 누구인가 하면 율법을 행함으로 행위를 강조하는 것입니다. 그 행위를 강조하는 것은 언제부터? 아담 때부터. 아담과 하와가 오직 하나님의 말씀을 통해서 장차 오신 예수를 통해서 구원받는 것인데 선악과를 따먹는다고 말하는 것은 하나님의 은혜로 구원받는 것이 아니고 인간의 노력으로 인간의 의로 구원받는 것이 바로 선악과예요. 선악과 다른 것이 아닙니다. 하나님은 하나님의 말씀으로 선악과를 따먹지 아니함으로 그것은 바로 생명나무 과실이 있는데 오실 예수를 통해서 구원받는데 선악과 따먹으라고 하는 것은 너가 선을 행함으로 구원받는 것이지 너가 선을 행하면 너가 하나님과 이되라. 그때부터 사람은 인본주의가 그때부터 시작이 되는 거예요. 하나님 은혜로 구원받는 것이 아니고 예수도로 말미암아 구원받는 것이 아니고 사람의 양심적인 선행으로 사람의 노력으로 구원을 자기가 선택을 해서 구원받는다. 그것이 바로 선악과부터 누가 개입해서 사탄 마귀가 개입을 해가지고 아니다. 선악과 따먹어야 내가 영원히 산다. 그래서 그냥 선악과 따먹어버림으로 그때부터는 무화과 옷이라는 옷을 입습니다. 인간의 최고의 것이 무화과 옷이거든요. 처음으로 만든 것이 바로 무화과 옷입니다. 하나님은 아담과 하와를 버릴 수 없기 때문에 아담과 하와를 버려버리면 하나님의 구속사가 끊겨버립니다. 아담과 하와는 구원받아야 돼요. 그래서 하나님께서는 그 숨어서 부끄러워 떨고 있는 아담과 하와를 하나님 찾아오셔가지고 아담아 어디 있느냐 하와야 어디 있느냐 찾아오셔가지고 그 무화과 옷을 벗기시고 하나님이 직접 만든 옷이 바로 짐승의 옷이거든요. 가죽 옷이거든요. 그 옷이 바로 예수의 옷입니다. 제가 지난해 4월 25일에 처음 설교한 내용이 유튜브에 설교한 내용이 두 종류 옷입니다. 오늘은 두 종류의 믿음과 심은 그러니까 그리부터는 계속입니다. 아벨과 가인 가운데서도 가인은 인간의 노력으로 아벨은 믿음으로 아브라함의 자손 두 이삭과 이스마엘도 이삭은 성령으로 예수를 믿음으로 이스마엘은 세상적으로 야곱의 두 아들 에서와 또 이삭의 두 아들 에서와 야곱도 에서는 바로 불신하고 야곱은 믿음으로 예수 당시에는 바리새인 서기관 유대인들은 인간의 행위로 율법으로 세례요한의 말씀을 듣고 믿는 예수를 따르던 믿음의 사람들은 오직 예수를 믿음으로 오늘날도 똑같습니다. 많이 교회 나오는 것 같지만은 교회 살아계신 하나님 믿는 성도와 인간의 머리로 지식으로 종교적으로 믿는 사람들이 있어요. 교회 나오긴 나오는데 이곳에 하나님이 없습니다. 말씀을 듣기는 듣는데 하나님의 말씀을 받지 않습니다. 갈라디아 교회 성도들도 사도 바울이 처음 복음을 전할 때는 하나님의 말씀으로 받았습니다. 예수를 믿었습니다. 얼마 가지 아니해서 잘못된 지도자들이 들어와서 잘못된 말하니까 그래서 사람은 말에 참 약합니다. 왜냐하면 말씀으로 하나님의 진리를 창조하시고 사탄 마귀가 하나님이 지으신 아담을 유혹할 때도 하와를 유혹할 때도 쉽게 말로 그래서 말이 곧 영입니다. 말이 곧 그 사람입니다. 그 사람 말 속에는
그 사람의 생각이 젖어 있고 그 사람의 뜻이 녹아져 있고 그 사람의 말 속에는 그 사람의 인격 전체가 다 녹아 있어요. 그래서 어떤 사람의 말을 듣습니다. 기쁜 사람의 말을 들으면 나도 모르게 기뻐져요. 그렇지 않습니까? 슬픈 사람의 말을 들으면 나도 슬퍼가지고 눈물가 절려요. 사람은 그 말이 곧 영이기 때문에. 그래서 사람은 누구의 말을 듣는가가 중요합니다. 은혜로운 사람의 말을 들으면 은혜를 받게 되고 늘 불평하고 원망한 사람의 말을 들으면 자기도 모르게 원망 불평하게 되어지는 거예요. 이 귀한 갈라디아 교회 성도들이 한 교회도 아니고 여러 교회 성도들이 사도 바울이 복음의 씨를 뿌려서 생명의 씨를 뿌려서 예수의 복음의 씨를 뿌려서 예수 믿었는데 율법자여 주의자들이 들어와가지고 율법을 그대로 행해야 돼. 성경 말씀에는 여러분 율법으로서는 의로움을 얻을 자가 없어요. 갈라디아서에서 계속해서 이것을 말씀하고 있어요. 한번 볼까요? 이같이 율법이 우리를 그리스도께로 인도하는 초등교사가 되어 우리로 하여금 믿음으로 말미암아 의롭게 함을 얻게 하려 합니다. 율법은 무엇인가 하면은 너는 완전히 죄인이야. 율법은 613가지가 되어지기 때문에 그 가운데 율법 613가지 가운데 하나만 죄를 지어도 죄의 값은 다 똑같아요. 그런데 많은 사람들이 자기가 그 예수 믿으면서도 좋은 일 좀 한다고 착한 일 좀 한다고 다른 사람 죄인으로 많이 정죄하고 그 율법을 다른 사람을 정죄하는 것으로 잣대로 많이 사용합니다. 그래서 예수 당시에 율법주의자들이 누구를 정죄했습니까? 세례요한을 정죄하지 아니했습니까? 세례요한을 최종으로 인정하지 않았습니다. 누구까지? 예수님까지 정죄해가지고 십자가 못 박는 일에 그들이 큰 공헌을 했잖아요. 오늘날 또 예수 믿어도 장을 믿는 사람들은 십자가를 한 50%, 자기 의를 한 50% 해가지고 자기의 잘못은 보이지 않고 다른 사람의 잘못은 잘 보입니다. 정죄 잘합니다. 판단 잘합니다. 우리는 100% 주님의 은혜로 구원받습니다. 100% 주님의 십자가로. 그래서 갈라디아 교회를 향하여 주신 말씀에서 1장에 6장에 보게 되어지면은 복음에 대한 단어가 자주 나옵니다. 그 다음 은혜라는 단어가 자주 나옵니다. 은혜라는 단어가 자주 나와요. 하나님의 은혜로 구원받는 것. 그리고 1장에서 사도 바울은 모태에서부터 내가 택정을 받았고 하나님이 날 부르셨고 2장에 가게 되어지면 내가 예수도 함께 십자가에 못 박혔나 이제 내가 산 것이 아니요 내 안에 그렇게 사신 것이라. 내가 이제 육체 가운데 사는 것은 예수를 믿는 믿음 안에서 사는 것이라. 여러분 예수 믿습니까? 예수 믿으면 생명 되신 예수님을 심령 속에 모심을 통해서 이것이 바로 내 심령에 예수의 복음에 심어지는 것입니다. 두 종의 심음에서 예수님 하나님의 자녀는 내 심령 속에 예수의 영으로 성령으로 심어지는 것입니다. 새 생명으로 심어지는 것입니다. 예수라는 그 이름은 생명의 심입니다. 복음의 말씀은 기쁜 소식인데 그 기쁜 소식이 누굽니까? 예수를 나의 주님으로 믿습니다. 예수는 나의 주님이십니다. 예수는 나의 하나님이십니다. 할렐루야. 그것을 머리로 아는 것이 아니고 생명으로 받았어. 갈라디아 교회 성도들은 처음에는 생명을 받았는데 율법주의자들이 와가지고 아니야. 율법을 행해야 돼. 할례도 받아야 돼. 바르게 살아야 돼. 그 말이 어떻게 보면 나쁘지 않은 것 같은데 십자가를 제쳐놓고 예수를 제쳐놓고 십자가에 그것을 더해서 말하기 때문에 그것이 바로 여러분 성도를 유혹하는 것이 되고 미혹하는 것이 되고 죄가 되고 더 하나님 앞에 악한 것이 되어버린 거예요. 오늘날도 그렇습니다. 교회 안에서 십자가를 바로 붙들지 못하게 되어지면 예수의 복음을 믿으며 예수님이 날 위해서 죽으신 것입니다. 할렐루야. 왜 날 위해 죽었어요? 죄의 사선 사망이라. 죄인은 그 죄값으로 인해서 죽습니다. 죄의 사망이기 때문에 그 말 속에는 나의 의는 100% 죄인이지 나의 의가 없어요. 100% 죄인이 예수의 십자가로 말미암아 구원을 받았는데 자랑할 것이 무엇이 있습니까? 그래서 사도 바울은 말합니다. 갈라디아서 2장 20절에 내가 예수와 함께 십자가에 못 박혔나니 이제 내가 살 것이 아니다. 내 안에 그렇게 사실 것이다.
오늘날도 교회 안에서 자기가 살아가지고 주의 종의 말도 안 들어요. 옆에 사람이 말 잘 안 듣습니다. 다른 사람을 정죄 잘합니다. 다른 사람을 잘 죽입니다. 성경은 야고보서 4장에 말씀하고 있잖아요. 네가 율법의 재판자냐? 율법 가운데 하나만 정죄도 너 똑같은 죄인인데 오직 입법자와 재판자 하나님이신데 네가 누구를 판단하느냐? 네가 누구를 정죄하느냐? 우리가 두 종류의 시험에서 예수의 복음의 실을, 생명의 실을 바로 받으시기 바랍니다. 할렐루야. 생명의 실을 바로 받아야 자기가 누군가를 알게 되어집니다. 예수도의 십자가로 말미암아 구원받는다는 것입니다. 100% 주연입니다. 이것을 성경은 계속해서 1장, 2장, 3장 계속해서 말씀하고 있어요. 갈라디아서 3장에서 한번 볼까요? 11절에 10절부터 무릇 율법 행위에 속한 자들은 저주 아래 있나니. 율법 행위에 속한 자가 무엇입니까? 내가 착한 일을 행한다, 나 바로 산다, 말씀대로 산다, 이렇게 이것 가지고 내세운 사람들은 저주 아래 있나니. 저주 아래. 왜 저주 아래 있어요? 예수의 십자가로 말미암아 용서받은 죄인이 갈라디아서 6장 1절도 말씀하고 있잖아요. 너희 가운데 죄 범한 자가 있느냐? 함부로 죄를 정죄하지 말고 네 자신을 잘 돌아보아라. 마태복음 18장에도 말씀하고 있잖아요. 주님, 형제가 죄를 범하면 몇 번 용서할까요? 7번, 7번이라도 용서. 끝까지 용서할 말씀인데 그 말씀 속에 무슨 의미가 있습니까? 예수님의 십자가. 너도 똑같은 죄인인데 전적 타락, 전적 부패, 완전 죄 덩어리가 구원받았다. 죄 덩어리가 구원받고 내가 누구를 정죄하느냐? 죄 덩어리가 용서받아 놓고 누구를 판단하느냐? 그 말씀이에요. 복음. 가장 이 복음을 싫어하는 것이 바로 마귀입니다. 그 마귀가 싫어할 때는 무엇을 내세우는가? 오늘날도 똑같이 선악과 너의 노력으로, 너의 선행으로, 너의 양심으로, 너의 행위로 너는 선하여져라. 그것이 바로 오늘날도 동일한 사탄은 선악과로 우리를 유혹하는 거예요. 인간적인 의의 옷을 입고 우리 하나님의 자녀는 예수도로 옷을 입어야 되는데, 그래서 3장 13절에 그리스도께서 우리를 위하여 저주를 받은 바 되사 율법의 저주의 소리를 속량하셨으니 기록된 바 나무에 달린 자마다 저주 아래 있는 자라 하였습니다. 할렐루야. 누구든지 그리스도와 합하기 위하여 세례를 받은 자는 그리스도로 따라합니다. 그리스도로 옷 입었느니라. 성도들은 예수님의 옷을 입은 자입니다. 예수님의 피 묻은 옷을 입은 자예요. 성도에게는 의가 없습니다. 의로워하는 것은 예수님이 옵니다. 예수님이 옷을 입고 의로워졌기 때문에 그때부터는 예수로 말미암아 오이 되었습니다. 그래서 두 종류의 시험에서 이것이 바로 예수님의 생명을 받는 자입니다. 조금 전에 말씀드린 율법주의자들, 이러한 자들은 이미 아담 때부터 육체의 시를 받은 자입니다. 인본주의의 시를 받은 자입니다. 결과는 바로 사망입니다. 결과는 바로 멸망입니다. 하나님의 심판입니다. 지옥의 형벌인 것입니다. 왜냐하면 인간의 의로는 하나님 앞에 의롭다함을 받을 자가 없기 때문에, 죄의 사슬은 사망이기 때문에, 한 번 죽는 것은 정해진 것이고 그 외에는 반드시 심판이기 때문에. 할렐루야. 여러분 한번 생각해 보세요. 예수님 당시에 바리새인 서기관들이 기도 안 했습니까? 오늘날 말하면 예배 안 드렸습니까? 금식 안 했습니까? 우리 주님은 그들에게 무슨 말씀하셨습니다? 마태복음 23장에 그 자비로우신 주님께서 이 독사의 자식들아, 스가랴가 성교에서 순교당했는데 너희는 그와 동일한 심판을 받으리라. 이 시대 세례요한을, 이 시대 주 예수님까지 너희가 주의를 하는도다. 여러분, 때로는 윤리도덕적으로 바르게 보여도 복음을 바로 믿지 못하게 되어지면 이렇게 큰 죄를 지는 거예요. 큰 죄를. 저 여러분들은 생명의 시, 복음의 시를 받아서 바로 이 시를 우리가 받았으면 따라하면 복음의 시를 진짜. 오늘 본문의 사도 바울은 비록 다 돌아섰지만 갈라디아서 이 편지를 통해서 이렇게 말합니다. 나의 자녀들아, 너희 속에 그리스도의 형상을 이루기까지 다시 너희를 위하여 해산하는 수고를 하노니. 복음의 말씀을 다시 전하고, 내가 속았다,
율법주의자들에게 속았다. 인간의 의를 자랑하고 인간의 선행을 자랑하고 인간의 양심을 자랑하고 너희가 속았다. 오직 의는 예수를 말미암아 의롭다함을 받는다. 오직 구원은 예수를 말미암아 구원받는다. 오직 우리에게 의는 나의 의가 아니고 예수도의 의다. 할렐루야. 그래서 사도 바울은 사도에 그렇게 말씀하고 있습니다. 그러나 내게는 우리 주 예수 그리스도의 십자가 외에 결코 자랑할 것이 없으니 그들로 말미암아 세상이 나를 대하여 십자가에 못 박고 내가 또한 세상을 대하여 그러하니라. 17절에는 이후로는 누구든지 나를 괴롭게 하지 말라. 내가 내 몸에 예수의 흔적을 지니고 있노라. 무슨 말씀일까요? 예수님이 날 위해서 죽으셨기 때문에, 예수님이 날 위해 부활하셨기 때문에 그 은혜에 의해 성령께서 역사하여서 구별되게 하는 것입니다. 인간의 힘으로 율법적으로 구별되게 하는 것이 아니라 예수님이 날 위해 죽으셨고 그 죽으심을 믿는 자에게 성령의 함께하심을 통해서 성령 은혜로 예수님이 날 위해 죽으시는데 구별되게 살아야지, 구별되게 말해야지, 구별되게 행동을 해야지. 그것이 성도 하기로서 지극히 거룩된 하나님의 자녀라고 합니다. 사람의 선행은 노력으로 되는 것이 아닙니다. 행위로 되는 것이 아닙니다. 예수님의 십자가를 통해서 하나님의 성령이 임하면 사도 바울의 고백이 나타나서 나와 세상을 십자가에 못 박고 주를 위해서 살게 되어집니다. 할렐루야. 주를 위해서. 선행이 사람의 노력으로 되어지는 것이 아니고 선행으로 성령의 능력을 통해서 선행이 되어지는 것이 오늘 본문의 말씀이에요. 보세요. 사도 바울이 말씀하고 있잖아요. 그러므로 우리가 기회 있는 대로 모든 얘기하되 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 여기 착하다는 말은 인간적인 착한 일을 말하는 게 아니에요. 하나님의 성령을 통해서 예수의 십자가가 믿어지니까, 예수의 사랑이 속에 부어지니까 인간적인 사랑보다 더하게, 인간적인 어떤 희생보다 더하게 예수님이 날 위해 죽으시는데 그가 우리를 위하여 목숨을 버리셨으니 이로써 사랑을 알고 너희는 형제를 위하여 목숨을 버리는 것이 당연하니라. 할렐루야. 인간적으로 하는 사람들은 인간적인 한계가 있어요. 예수를 믿는 믿음으로 하게 되어질 때 하나님의 성령에서 말미암아 여러분 원수까지라도 사랑하는 거예요. 할렐루야. 성령으로 원수까지 사랑합니다. 선행이 주님 말씀하신 대로 하려고 노력해서 되어진 것이 아니라 사람 발자국마다 선행이 차곡차곡 쌓여지는 거예요. 노력해서 되어진 게 아니에요. 예수의 십자가 내가 믿어지면, 예수의 부활이 믿어지면 사람 발자국 자체가, 인간 만남의 삶 자체가 선행으로 가득 차는 거예요. 여러분 인생이 그렇습니까? 사람 발자취가 교회를 위해서, 영혼 구원을 위해서 하나님의 귀하다고 사모하죠. 그런 사람을 싸워서 사라집니까? 그것은 핍박이 있어요. 고난이 있습니다. 하나님 앞에서 살기 때문에, 믿음으로 살기 때문에 사도 바울처럼 많은 성도들이 떠나가도 사람을 바라보지 않습니다. 주를 바라봅니다. 주를. 할렐루야. 그러나 인간적인 사람들은 인간적인 명예를 얻기 위해서, 자기 의를 나타내기 위해서, 자기 이름을 나타내기 위해서, 자기 욕심을 이루기 위해서, 하나님의 사람들은 그렇지 않습니다. 하나님의 사람들은 어떤 곳에 세워놓아도 살아계신 하나님을 믿기 때문에, 살아계신 하나님을 바라보기 때문에 누구를 정죄하지 않습니다. 누구를 판단하지 않습니다. 인간적인 사람들은 자기 양심을, 자기 행위를, 자기 우월성을 나타내서 비교하며, 자기가 예수입니까? 100% 죄인이 누구를 정죄합니까? 100% 죄인이 용서받은 자가 누구를 판단합니까? 오직 우리를 판단하고 정죄할 분은 하나님밖에 뿐이십니다. 할렐루야. 여러분들은 하나님의 귀한 사도 바울을 오늘 이 말씀을 보고 우리가 성도의 결과가 무엇입니까? 착한 일을 주님이 날 위해 죽으셨습니까? 주님 날 위해 생명 주셨습니까? 모든 이에게 착한 일 하라. 그 착한 일이 바로 생명의 씨를 뿌리는 것입니다. 죄인을 위해서 기도하는 것입니다. 죄인들을 구원하는 것입니다. 사도 바울은 이미 복음에서 떠났지만은
내가 해산의 수고를 하면서 해산의 수고 얼마나 힘들어요. 아이날 때 얼마나 힘들어요. 이미 교회를 떠났지만 사도 바울을 떠났지만 복음을 떠났지만 내가 여러분에게 다시 가서 이 말씀을 통해서 해산에 수고하기까지 여러분들을 구원하기 원합니다. 이것이 바로 갈라디아서입니다. 여러분 복음에서 떠났다고 해서 그분들 버려두는 것이 아니라 다시 돌아오도록 회개하도록 여러분 직분이 우리를 구원하는 것이 아닙니다. 열심히 우리를 구원하는 것이 아닙니다. 오늘 하나님의 귀한 종 사도 바울이 말씀하고 있습니다. 이러한 율법주의자들은 17절 보세요. 그들이 너희에게 대하여 열심히 하는 것은 좋은 뜻이 아니요 오직 너희를 이간시켜 너희로 그들에 대하여 열심을 내게 하려 합니다. 자기를 따르게 하기 위해서 열심을 내는 것입니다. 자기를 따르게 하기 위해서 자기 말 듣기 위해서 그러한 사람들은 한번 교회를 떠나게 되어지면 자기에 붙은 사람들을 다 들고 다닙니다. 이 교회에서 저 교회로 저 교회에서 또 저 교회로 자기 사람을 많이 붙입니다. 자기 사람. 교회는 예수도의 사람입니다. 여러분들은 예수도의 하나님의 존귀한 자녀들이에요. 사람에게 속한 자가 아닙니다. 할렐루야. 여러분들 주님의 존귀한 자녀들 되시기를 주님의 이름을 축복합니다. 그러면 오늘 말씀 속에서 우리 하나님의 자녀에게는 땅에서만 거두는 게 아니에요. 영생입니다. 영생. 땅에서도 영생을 얻은 자. 육체주의자는 가장 약한 부분이 영생에 약합니다. 아예 안 믿어요. 어떻게 하면 구원해 주세요. 그 기도 들어보면 바로 합니다. 주여 구원해 주세요. 여러분 기도 많이 들어보셨죠? 구원은 주님 주시는데 주여 구원해 주세요. 어떤 육체의 구원 같은 게 해야 되는데 가만히 들어보면 기도가 그런 기도 아니에요. 주여 제발 좀 구원해 주세요. 구원해 주세요. 구원 못 받았기 때문에 구원해 주셔야 하는 것입니다. 열심히도 왜 열심히 하는가? 열심히 해야 구원 받는 줄 알기 때문에 열심히 하는 거예요. 육체주의자들이 많습니다. 신앙은 오직 십자가대로 구원받습니다. 할렐루야. 오늘 하나님 말씀에서 두 종류 이해하셨습니까? 한 종류는 육체로 말미암아 구원 얻고자 하는 자들이고 교회 안에서요. 한 종류는 오직 예수의 복음으로. 그리고 심음은 우리 하나님께서 복음으로 내 심령 속에 심었으면 저와 여러분들도 이 생명의 복음을 전하십시다. 그러면 육체로 심은 자는 오늘 말씀을 통해서 바로 육체의 것을 거둡니다. 때로는 지위도 없죠. 명예도 없죠. 사람과 인기도 없습니다. 끝나버려요. 영생의 열매는 성령을 통해서 땅에서도 영생, 영원 천국의 열매가 있습니다. 영생의 열매 거두시기를 주님의 이름으로 축복합니다. 기도하겠습니다.